Good morning to everyone. Next model is non-linear partial differential equation of first order. So the second unit partial differential equation lo manam first model em chesamo given differential equation nunchi eliminate the arbitrary constant, eliminate the arbitrary function and the linear partial differential equation of first order chesamo. Next model vachesi non-linear partial differential equation of first order చేద్దాం. ఓకే సో దీంట్లో స్పెషల్ టైప్స్ ఉన్నాయి. సో మొత్తం 5 టైప్స్ ఉంటాయి. ఫస్ట్ నెంబర్ 1 గివెన్ డిఫరెన్షియల్ ఈక్వేషన్ ఇస్ ఇన్ ది ఫామ్ ఆఫ్ f ఆఫ్ p, q ఈక్వల్ టు 0. ఆ ఫామ్ లో ఉన్నప్పుడు ఫస్ట్ ఏం చేస్తామంటే ఈక్వేషన్ కంటైన్స్ ఓన్లీ p అండ్ q, అంటే మనకి ఇచ్చిన ఈక్వేషన్ p q లో మాత్రమే ఉన్నప్పుడు assume that p equal to a, p equal to a అయినప్పుడు గివెన్ ఈక్వేషన్ ఏమవుతుంది f ఆఫ్ a, q equal to 0 గా కన్వర్ట్ అవుతుంది. నెక్స్ట్ అప్పుడు దాన్ని సాల్వ్ చేస్తే q equal to 5 ఆఫ్ a అవుతుంది. నౌ కన్సిడర్ dz equal to dou z by dou x into dx plus dou z by dou y into dy, that equal to dou z by dou x is p, dou z by dou y is q. అప్పుడు మనకి dz అనేది ఎలా చేంజ్ అవుతుంది, p dx plus q dy గా చేంజ్ అవుతుంది. సో అప్పుడు p అంటే మనం a సబ్స్టిట్యూట్ చేసుకుంటాం, q అంటే phi of a సబ్స్టిట్యూట్ చేసుకుంటే dz equal to a dx plus phi of a into dy. దెన్ నెక్స్ట్ ఇంటిగ్రేట్ చేసినప్పుడు ఇంటిగ్రల్ dz అంటే z equal to a into ఇంటిగ్రల్ dx అంటే x plus phi of a into ఇంటిగ్రల్ dy అంటే y plus some constant c value where a and c are arbitrary constants. Therefore finally we have to write complete solution is z equal to ax plus by plus c, here b equal to phi of a. idi manaki first model ante given equation anedi f of p comma q equal to 0 form lo unnapudu manaki idantha working rule avutundi ela solve chestamo anedi. next second model vachesi f of z comma p comma q equal to 0 form lo unnapudu ante equation does not involve the independent variable, ante x y ilanti variables em lekunda unnapudu ela solve chestuntamo ante first vachesi q equal to ap anukundam, q equal to ap, substituting q in the given equation. अंत गिवन इक्वेशन ए फॉर्म लो उंदी मन की एफ ऑफ जेड कामा पी कामा क्यू फॉर्म लो उंटुंदी, दांतो क्यू उन्न प्लेस लो मनम एपी गा रासुकुंटे अप्पुडु इक्वेशन एला चेंज अवुतुंदी एफ ऑफ जेड कामा पी कामा एपी ईक्वल टू 0 गा चेंज अवुतुंदी. अंटे इच्चिन इक्वेशन एफ ऑफ जेड कामा पी कामा क्यू फॉर्म लो उन्नप्पुडु मनम क्यू प्लेस लो एपी रास्ते इक्वेशन वच्चेसी जेड पी एपी लो कन्वर्ट अवुतुंदी. అప్పుడు మనం ఏం చేస్తామంటే సాల్వింగ్ ఫర్ p వి గెట్ p ఈక్వల్ టు 5 ఆఫ్ z అనుకుంటాం. నెక్స్ట్ dz ఈక్వల్ టు p dx plus q dy, q ప్లస్ ap రాసుకుంటాం. ఓకే సో dz ఈక్వల్ టు p dx plus p ఆల్్రెడీ ఇక్కడ p కామన్ తీసాం కాబట్టి p into dx plus a dy. నెక్స్ట్ p అంటే మనం ఏమనుకున్నాం 5 ఆఫ్ z అనుకుంటాం, అప్పుడు 5 ఆఫ్ z into dx plus a dy. వీటిని సపరేట్ ది వేరియబుల్స్ అంటే dz బై 5 ఆఫ్ z ఈక్వల్ టు dx ప్లస్ a dy. నెక్స్ట్ ఇంటిగ్రేట్ చేసుకుంటే ఇంటిగ్రల్ dz బై 5 ఆఫ్ z ఈక్వల్ టు ఇంటిగ్రల్ dx ప్లస్ a dy ప్లస్ సమ్ కాన్స్టెంట్, ఇంటిగ్రల్ dx అంటే x, ఇంటిగ్రల్ dy అంటే y, సో b ఇస్ ఎ కాన్స్టెంట్. ఓకే సో ఇప్పుడు దీన్ని మనం ఇంటిగ్రేట్ చేసుకుంటే మనకు కావాల్సిన కంప్లీట్ సొల్యూషన్ వస్తుంది. నెక్స్ట్ థర్డ్ మోడల్ ఇస్ గివెన్ ఈక్వేషన్ ఇస్ ఇన్ ది ఫామ్ ఆఫ్ f of x comma p equal to g of y comma q. ఈ ఫార్ములా ఉన్నప్పుడు x p and y q are separable, వీటిని మనం సెపరేట్ చేసుకుంటాం. ఎలా సెపరేట్ చేస్తామంటే p q లో ఒక చోట రాసుకుంటాము, x y లో ఒక చోట రాసుకుంటాము. అప్పుడు సాల్వింగ్ ఈచ్ ఈక్వేషన్ ఫర్ p అండ్ q వి గెట్ p equal to f1 of x comma a, q equal to g1 of y comma a, ఇలా మనకి సెపరేట్ అవుతుంది. అప్పుడు మన ఫార్ములా dz ఈక్వల్ టు ఏంది, p dx plus q dy. p అంటే f1 of x comma a into dx plus q అంటే g1 of y comma a into dy. ఇప్పుడు బోత్ సైడ్స్ మనం ఇంటిగ్రేట్ చేసుకున్నప్పుడు
ఇంటిగ్రల్ dz అంటే z f1 డాష్ ఆఫ్ x కామా a ప్లస్ g1 డాష్ ఆఫ్ x కామా a ప్లస్ సమ్ కాన్స్టెంట్. నెక్స్ట్ ఫోర్త్ టైప్ వచ్చేసి క్లైరాట్స్ ఈక్వేషన్. సో దీనికి మనకి టూ మార్క్స్ కూడా వెరీ వెరీ ఇంపార్టెంట్. ఇది రైట్ క్లైరాట్స్ ఈక్వేషన్ అన్నప్పుడు మనం ఈ మొత్తం డెఫినేషన్ అంతా నోట్ చేయాల్సి ఉంటుంది. ఇది ప్రాబ్లమ్స్ ఇంపార్టెంట్ అండ్ టూ మార్క్స్ కూడా ఆల్సో వెరీ వెరీ ఇంపార్టెంట్. సో క్లైరాట్స్ ఈక్వేషన్ అంటే ఇది మనకి క్లైరాట్స్ ఈక్వేషన్ అనేది ఎలా తెలుస్తుంది అంటే గివెన్ ఈక్వేషన్ ఈజ్ ఇన్ ది ఫామ్ ఆఫ్ z ఈక్వల్ టు px ప్లస్ qy ప్లస్ f ఆఫ్ p, q ఫామ్ లో ఉంటే ది కంప్లీట్ సొల్యూషన్ ఆఫ్ దిస్ ఈక్వేషన్ ఈజ్ z ఈక్వల్ టు ax ప్లస్ by ప్లస్ f ఆఫ్ a, b విచ్ ఈజ్ ఆబ్టైన్డ్ బై రీప్లేసింగ్ p బై a q బై b ఇన్ ది గివెన్ క్లారిట్స్ ఈక్వేషన్. ఓకే, సో ఇది మనం ఇచ్చిన ఈక్వేషన్ అనుకుందాం. దీంట్లో మనం p ప్లస్ లో a q ప్లస్ b గాని సబ్స్టిట్యూట్ చేసుకొని అంటే రీప్లేస్ చేసుకున్నప్పుడు దాన్ని వచ్చేసి మనము ఆ ఇచ్చిన క్లారిట్స్ ఈక్వేషన్ యొక్క కంప్లీట్ సొల్యూషన్గా మనం దీన్ని రాసుకోవచ్చు. సో దీస్ ఆర్ ఫోర్ మోడల్స్ ఇన్ నాన్ లీనియర్ పార్షియల్ డిఫరెన్షియల్ ఈక్వేషన్ ఆఫ్ ఫస్ట్ ఆర్డర్. సో ఫస్ట్ మోడల్ చూద్దాం. ఇక్కడ మనకి ప్రాబ్లము సాల్వ్ పీ క్యూబ్ మైనస్ క్యూబ్ ఈక్వల్ టు జీరో అని ఇచ్చారు. సో ఇక్కడ మనకి ప్రాబ్లంలో జస్ట్ సాల్వ్ అనే ఇస్తారు. ఈ ఫోర్ మోడల్స్ ఏ మోడల్ అనేది మెన్షన్ చేయరు. ఫోర్త్ మోడల్ అనేది మనం ఈజీగా అబ్జర్వ్ చేయొచ్చు. సో ఫోర్త్ మోడల్ అంటే ఏంటి, క్లైరాట్స్ ఈక్వేషన్. సో అది ఏ ఫామ్లో ఉంటుంది, మనకి ఇచ్చిన ఈక్వేషన్ ఎక్స్ వై పీ క్యూలో కానీ ఉందంటే దాన్ని క్లైరాట్స్ ఈక్వేషన్ అనుకుంటాము. ఓకే, సో ఇక్కడ ఫస్ట్ ప్రాబ్లం చూద్దాం. సాల్వ్ పీ క్యూబ్ మైనస్ క్యూ క్యూబ్ ఈక్వల్ టు జీరో. ఇక్కడ మనకి ఓన్లీ పీ క్యూలే ఉన్నాయి కాబట్టి దీనికి మనము ఫస్ట్ మోడల్ అప్లై చేసుకుందాం. ఓకే, ఫస్ట్ మోడల్ ద్వారా మనము ఈ ప్రాబ్లమ్ని సాల్వ్ చేసుకుందాం. దీనికి కంప్లీట్ సొల్యూషన్ జెడ్ ఈక్వల్ టు ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి. ఓకే, ఏ కమా బి ఆర్ కనెక్టెడ్ ఏ క్యూబ్ మైనస్ బి క్యూబ్ ఈక్వల్ టు జీరో. సో అక్కడ మనకి ఫస్ట్ మోడల్లో ఉంది అంటే డైరెక్ట్గా మనము పీ ప్లేస్లో ఏ క్యూ ప్లేస్లో బి రాసుకుంటాము. సో అప్పుడు మనకి ఏమవుతుంది, ఇది ఏ క్యూబ్ మైనస్ బి క్యూబ్ ఈక్వల్ టు జీరో. సో దిస్ ఈస్ ద కంప్లీట్ సొల్యూషన్. ఏ క్యూబ్ మైనస్ బి క్యూబ్ని ఏ మైనస్ బి ఇంటూ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ ఏ బి రాసుకుంటే ఏ మైనస్ బి ఈక్వల్ టు జీరో అయితే ఏ ఈక్వల్ టు బి అవుతుంది. ప్లస్ జెడ్ ఈక్వల్ టు ఏఎక్స్ ప్లస్ ఏవై ప్లస్ సి ఈజ్ ఏ కంప్లీట్ ఇంటిగ్రల్. అంటే ఇక్కడ మనము బి ఉన్న ప్లేస్లో కూడా ఏ రాసుకుందాం. ఆల్రెడీ మనకి ఈ ఫస్ట్ మోడల్లో ఉన్నదానికి కంప్లీట్ సొల్యూషన్ మనకి ఏం చెప్పాము, జెడ్ ఈక్వల్ ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి అన్నాం. కాబట్టి ఇక్కడ ఆల్రెడీ ఏ ఈక్వల్ టు బి అంటున్నాం కాబట్టి బి ప్లేస్లో ఏ రాసుకున్నాము. నెక్స్ట్ వన్ వచ్చి పి స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ ఈక్వల్ టు ఎన్ పీ క్యూ. సో ఈ ప్రాబ్లంలో కూడా మనకి గివెన్ ఈక్వేషన్లో ఓన్లీ పీ క్యూలు మాత్రమే ఉన్నాయి. సో దిస్ ఈజ్ ఫస్ట్ మోడల్. ఫస్ట్ మోడల్ అయినప్పుడు ఏం చెప్పాము, దీనికి కంప్లీట్ సొల్యూషన్ వచ్చేసి జెడ్ ఈక్వల్ టు ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి అవుతుంది. ఓకే, సో ఏ కామా బి సాటిస్ఫై ది ఈక్వేషన్. ఇప్పుడు దీంట్లో మనము పీ ప్లేస్లో ఏ క్యూ ప్లేస్లో బి సబ్స్టిట్యూట్ చేసుకుంటాము. అప్పుడు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఈక్వల్ టు ఎన్ఏబి అవుతుంది. ఇప్పుడు దీని నుంచి మనము ఆల్రెడీ మనము ఏం చేస్తాము, ఏ ప్లేస్లో ఏ అలాగే ఉంటుంది, బి ప్లేస్లో మనం ఏలో కన్వర్ట్ చేసుకోవాలి. అప్పుడు ఇక్కడ ఒక మనకి ఒక క్వాడ్రాటిక్ ఈక్వేషన్ వచ్చింది, ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ మైనస్ ఎన్ఏబి ఈక్వల్ టు జీరో. దీని నుంచి మనం బి వాల్యూ కనుక్కుంటాము. మైనస్ బి ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ బై టూ ఏ ఫార్ములా తోటి మనం ఇక్కడ బి వాల్యూ కనుక్కుంటే, సో దట్ ఈస్ ఏ బై టూ ఇంటూ మైనస్ ఎన్ ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ ఎన్ స్క్వేర్ మైనస్ ఫోర్. సో దిస్ ఈస్ బి వాల్యూ. దేర్ఫోర్ కంప్లీట్ ఇంటిగ్రల్ జెడ్ ఈక్వల్ టు ఏఎక్స్ ప్లస్ బీవై అన్నాం కదా, ఆ బి ప్లేస్లో మనము ఈ ఏ బై టూ ఇంటూ మైనస్ ఎన్ ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ ఎన్ స్క్వేర్ మైనస్ ఫోర్ సబ్స్టిట్యూట్ చేసుకుంటే ఇంటూ వై ప్లస్ సి. సో దిస్ ఈస్ ద కంప్లీట్ సొల్యూషన్. అంటే ఫస్ట్ మోడల్లో ఉన్నప్పుడు, ఫస్ట్ మోడల్ అంటే గివెన్ ప్రాబ్లం పి అండ్ క్యూలో మాత్రమే ఉంటే దీనికి మనం కంప్లీట్ సొల్యూషన్ని ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి ఈక్వల్ టు జీరోగా తీసుకొని దాని నుంచి బి వాల్యూ కనుక్కొని బి వాల్యూని సబ్స్టిట్యూట్ చేసుకుంటాము. అంటే ఇచ్చిన ఈక్వేషన్లో పి ఉన్న ప్లేస్లో ఏ, q
क्यू अने प्लेस बी रास्कोनी दाने मन बी वाल्यू कनुक्कुंटाम। नेक्स्ट प्रॉब्लम इज सॉल्व एक्स प्लस वै इंटू पी प्लस क्यू होल स्क्वायर प्लस एक्स माइनस वै इंटू पी माइनस क्यू होल स्क्वायर ईक्वल टू वन। सो इन मन की प्रॉब्लम चूडंगाने फस्ट मॉडल का दींट मन के पी क्यूल एक्स वैल इला उ मन की साल्व चेयर। ओके सो टू रिड्यूस दिस इक्वेशन टू एफ ऑफ पी कमा क्यू इक्वल टू जीरो इक मन की एक्स वै पी क्यू उ दी पी क्यू मतमे मन रिड्यूस सो दी फस्टे एक्स प्लस वै इक्वल टू कैपिटल एक्स स्क्वायर अंड एक्स माइनस वै इक्वल टू कैपिटल वै स्क्वायर अनुकुंटाम। सो इप्पुडु दीनि नुंचि मन कैपिटल एक्स ईक्वल टू रूट आफ एक्स प्लस वै कैपिटल वै ईक्वल टू रूट आफ एक्स माइनस वै। ओके सो ई मॉडल लो उन्नप्पुडु अंटे गिवन प्रॉब्लम लो एक्स वै पी क्यू ई फोर मन की वाल्यू फोर इंटीजर्स उन्नप्पुडु ए विधंगा साल्व चेस्तामो अने दानिकि एक्स प्लस वै नेमो कैपिटल एक्स स्क्वायर एक्स माइनस वै नेमो कैपिटल वै स्क्वायर गा तीसुकुन्नामु। नेक्स्ट इप्पुडु पी तीसुकुन्नाम पी अंटे एंडी डो जेड बै डो एक्स डो जेड बै डो एक्स नी डो जेड बै डो कैपिटल एक्स इंटू डो कैपिटल एक्स बै डो एक्स प्लस डो जेड बै डो कैपिटल वै इंटू डो कैपिटल वै बै डो एक्स गा रास्तुन्नाम। ओके सो डो जेड बै डो एक्स इंटू डो एक्स बै डो एक्स कैपिटल एक्स एंत रूट आफ एक्स प्लस वै दी मन एक्स रिशा चेस्ते वन बै ఆల్రెడీ ఇక్కడ మనం ఈ వాల్యూ కనుక్కున్నాము dx by x x రిషా చేస్తే 1 by 2 into 1 by root of x plus y అంటే క్యాపిటల్ x ఎంత root x plus y దీని మనం x రిషా చేస్తే ఎంత 1 by 2 root x plus y ఓకే దట్ ఈక్వల్ టు 1 by 2 into దీని మనం క్యాపిటల్ x అనుకున్నాం కాబట్టి d క్యాపిటల్ x by d small x అంటే 1 by 2 క్యాపిటల్ x అవుతుంది। నెక్స్ట్ అదే విధంగా dy by dx కనుక్కుందాం dy by dx अंटे y अंटे ఎంత root of 1 minus x దీని మనం x రిషా చేస్తే ఏమవుతుంది 1 by 2 root x అంటే 1 by 2 root of x minus y దట్ ఈక్వల్ టు 1 by 2 into దీని క్యాపిటల్ y అనుకున్నాం కాబట్టి క్యాపిటల్ y। సో ఇక్కడ మనం డో క్యాపిటల్ x by డో స్మాల్ x అంటే ఏమో 1 by 2 x డో y by డో x అంటే ఏమో 1 by 2 y సబ్స్టిట్యూట్ చేసుకుంటాం। నెక్స్ట్ అదే విధంగా q q అంటే डो जेड बै डो वै डो जेड बै डो वै मल्ल एला रास्तुन्नामु डो जेड बै डो एक्स इंटू डो एक्स बै डो वै प्लस डो जेड बै डो वै इंटू डो वै बै डो वै। ओके सो सो दिस इज 1 बै 2x इंटू इदि जेड एक्स अवुतुंदि इदि जेड वै अंटे इदि डो जेड बै डो वै अंड डो जेड बै डो एक्स वीटिनि मनमु ऑलरेडी पी वाल्यू क्यू वाल्यू कनुक्कुन्नाम p plus q చేసామనుకోండి zx into 1 by x p minus q చేసామనుకోండి zy into 1 by y ఆల్రెడీ ఇక్కడ మనకి డో z by డో x అంటే zx డో z by డో y అంటే zy అనుకుందాం। ఓకే సో p plus q అండ్ p minus q చేసాం thus the given equation reduced to ఇప్పుడు వీటన్నిటిని మనము ఆల్రెడీ ఇక్కడ గివెన్ ప్రాబ్లం లో p प्लस क्यू होल स्क्वायर p माइनस क्यू होल स्क्वायर सब्स्टिट्यूट कैपिटल एक्स स्क्वायर अंटे एक्स प्लस वै ने कैपिटल एक्स अनुकुन्नामु एक्स माइनस वै ने कैपिटल वै अनुकुन्नाम काबट्टी एक्स स्क्वायर इंटू p प्लस क्यू अंटे जेड एक्स इंटू वन बै एक्स। नेक्स्ट p माइनस क्यू अंटे जेड वै इंटू वन बै वै होल स्क्वायर सो आफ्टर कैंसिलेशन एक्स स्क्वायर कैंसिल जेड एक्स स्क्वायर प्लस जेड वै स्क्वायर इक्वल टू वन। So the complete solution is z equal to ax plus by plus c. So ఇప్పుడు దీంట్లో మనకి capital x అంటే root of x plus y capital y అంటే root of x minus y and b value వచ్చేసి మనకి a square plus b square equal to 1. ఇది ఎలా అంటే ఆల్రెడీ ఇక్కడ మనము a value చెప్పున్నాం सोल्यूशन जेड ईक्वल टू एक्स प्लस बीवाई प्लस सी ए स्क्वायर प्लस बी स्क्वायर ईक्वल टू वन अवुतुंदि सो दीनि नुंचि मनं बी ईक्वल टू रूट आफ वन माइनस ए स्क्वायर
సో అక్కడ బి ప్లస్ లో మనం రూట్ ఆఫ్ వన్ మైనస్ ఏ స్క్వేర్ సబ్స్టిట్యూట్ చేసుకుంటే సో దిస్ ఈస్ ద కంప్లీట్ సొల్యూషన్ ఆఫ్ ది గివెన్ ప్రాబ్లం జెడ్ ఈక్వల్ టు ఏ రూట్ ఆఫ్ ఎక్స్ ప్లస్ వై ప్లస్ ఏ రూట్ ఆఫ్ వన్ మైనస్ ఏ స్క్వేర్ ఇంటూ రూట్ ఆఫ్ ఎక్స్ మైనస్ వై ప్లస్ సి నెక్స్ట్ ప్రాబ్లమ్ ఈస్ ఎక్స్ మైనస్ సాల్వ్ ఎక్స్ మైనస్ వై ఇంటూ పిఎక్స్ మైనస్ క్యూవై ఈక్వల్ టు పి మైనస్ క్యూ హోల్ స్క్వేర్ ఓకే సో ఇప్పుడు దీంట్లో కూడా మనకి పి క్యూ అండ్ ఎక్స్ వైలు ఉన్నాయి ఓకే ఇప్పుడు ఈ ప్రాబ్లమ్ ఎలా సాల్వ్ చేయాలి దీంట్లో ఎక్స్ ప్లస్ వై ఈక్వల్ టు సపోజ్ యు అనుకుందాము ఎక్స్ వై ఈక్వల్ టు వి అనుకుందాం పి అంటే డో జెడ్ బై డో ఎక్స్ డో జెడ్ బై డో ఎక్స్ అంటే ఇక్కడ యూవీలు అన్నాం కాబట్టి డో జెడ్ బై డో యు ఇంటూ డో యు బై డో ఎక్స్ ప్లస్ డో జెడ్ బై డో వి ఇంటూ డో వి బై డో ఎక్స్ సో డో జెడ్ బై డో యు అండ్ డో జెడ్ బై డో యు అంటే జెడ్ యుతో డినోట్ చేస్తాం డో యు బై డో ఎక్స్ ఆల్రెడీ యు అంటే ఏమనుకున్నాము ఎక్స్ ప్లస్ వై దీన్ని ఎక్స్ రిషా చేస్తే వన్ ప్లస్ డో జెడ్ బై డో వి అంటే జెడ్ వి డో వి బై డో ఎక్స్ వీని మనము ఎక్స్ తోటి డిఫరెన్షియేషన్ చేస్తే దట్ వాల్యూ ఎక్స్ వన్ అవుతుంది వై రిమైనింగ్ వై సో పి అంటే జెడ్ యు ప్లస్ వై ఇంటూ జెడ్ వి ఈ ఈక్వేషన్ వన్ అనేది మనము అజ్యూమ్ చేసుకునేది ఎక్స్ ప్లస్ వై అంటే యు అనుకున్నాము ఎక్స్ వై అంటే వి అనుకున్నాము దీని నుంచి మనం పి పి అంటే వీ నో దట్ డో జెడ్ బై డో ఎక్స్ డో జెడ్ బై డో ఎక్స్ ఈ విధంగా మనం రాసుకొని దీంట్లో డో యు బై డో ఎక్స్ వాల్యూ డో వి బై డో ఎక్స్ వాల్యూ సబ్స్టిట్యూట్ చేసుకున్నాం అండ్ డో యు బై డో ఎక్స్ అంటే యుఎక్స్ వన్ యువై అంటే డో యు బై డో వై వన్ విఎక్స్ అంటే డో వి బై డో ఎక్స్ ఎక్స్ రిషా చేస్తే ఎక్స్ వన్ అవుతుంది వై డో వి బై డో వై అంటే వివై వివై అంటే వై వన్ అవుతుంది వన్ ఇంటూ ఎక్స్ అంటే ఎక్స్ ఓకే సో క్యూ ఇప్పుడు ఆల్రెడీ మనం పి కనుక్కున్నాము నెక్స్ట్ క్యూ క్యూ అంటే డో జెడ్ బై డో వై డో జెడ్ బై డో వైని ఎలా రాసుకోవచ్చు డో జెడ్ బై డో యు ఇంటూ డో యు బై డో వై ప్లస్ డో జెడ్ బై డో వి ఇంటూ డో వి బై డో వై ఆల్రెడీ డో జెడ్ బై డో యు మీన్స్ జెడ్ యు డో యు బై డో వై అంటే వన్ ప్లస్ డో జెడ్ బై డో వి అంటే జెడ్ వి డో వి బై డో వై అంటే ఎక్స్ ఓకే ఈక్వేషన్ టూ అండ్ ఈక్వేషన్ త్రీ తీసుకుందాం దీని నుంచి ఫస్ట్ ఇక్కడ పి మైనస్ క్యూ ఇక్కడ మన గివెన్ ప్రాబ్లంలో పి మైనస్ క్యూ ఉంది కాబట్టి ఫస్ట్ పి మైనస్ క్యూ కనుక్కుందాం పి మైనస్ క్యూ చేసినప్పుడు ఏమైంది జెడ్ వి కామన్ తీస్తే వై మైనస్ ఎక్స్ సో జెడ్ యు క్యాన్సిల్ రెండింటిలో జెడ్ వి కామన్ తీస్తే వై మైనస్ ఎక్స్ సో ఎక్స్ పి మైనస్ క్యూ వై ఈక్వల్ టు ఎక్స్ మైనస్ వై ఇంటూ జెడ్ యు నెక్స్ట్ ఇప్పుడు ఆల్రెడీ మనం పి మైనస్ క్యూ కనుక్కున్నాం ఇప్పుడు దీని నుంచి ఎక్స్ని పి తోటి క్యూని వై తోటి మల్టిప్లై చేసి మళ్ళీ సపరేట్ చేసినప్పుడు ఎక్స్ మైనస్ వై ఇంటూ జెడ్ యూ వచ్చింది ఇక్కడేమో మనము ఈక్వేషన్ టూ మైనస్ ఈక్వేషన్ త్రీ చేస్తేమో పి మైనస్ క్యూ వచ్చింది నెక్స్ట్ స్టెప్లో పిని ఎక్స్ తోటి క్యూని వై తోటి మల్టిప్లై చేసి సపరేట్ చేస్తే వీ ఫైండ్ ఎక్స్ మైనస్ వై ఇంటూ జెడ్ యూ దెన్ ఈక్వేషన్ ఫోర్ అండ్ ఈక్వేషన్ ఫైవ్ ఇన్ ఈక్వేషన్ వన్ ఈక్వేషన్ వన్లో మనం ఇక్కడ ఏదైతే ఇచ్చినారో దాంట్లో కానీ సబ్స్టిట్యూట్ చేసుకుంటే ఎక్స్ మైనస్ వై ఇంటూ ఎక్స్ మైనస్ వై ఇంటూ పిఎక్స్ మైనస్ క్యూ వై అంటే ఎక్స్ మైనస్ వై జెడ్ యూ ఈక్వల్ టు పి మైనస్ క్యూ ఈస్ వై మైనస్ ఎక్స్ హోల్ స్క్వేర్ జెడ్ వి స్క్వేర్ ఓకే సో ఆఫ్టర్ క్యాన్సిలేషన్ వి గెట్ జెడ్ యూ ఈక్వల్ టు జెడ్ వి స్క్వేర్ జెడ్ యూ అంటే పి జెడ్ వి అంటే క్యూ పి ఈక్వల్ టు క్యూ స్క్వేర్ సో కంప్లీట్ సొల్యూషన్ ఈజ్ జెడ్ ఈక్వల్ టు ఏయు ప్లస్ బివి ప్లస్ సి సో ఇక్కడ మనకి ఏ ఈక్వల్ టు బి స్క్వేర్ అనుకుంటాం అప్పుడు మనం వీటన్నింటిని ఈ సొల్యూషన్ సబ్స్టిట్యూట్ చేస్తే జెడ్ ఈక్వల్ టు ఏ అంటే బి స్క్వేర్ యు అంటే ఎక్స్ ప్లస్ వై ప్లస్ బి ప్లస్ బి ఇంటూ వి అంటే ఎక్స్ వై ప్లస్ సి సో ఈ ప్రాబ్లం మనం సాల్వ్ చేయాలి అంటే దీంట్లో ఎక్స్ ప్లస్ వై ఈక్వల్ టు యు అండ్ ఎక్స్ వై ఈక్వల్ టు వి అనేది మనకి అజ్యూమ్ వాల్యూ అవుతుంది సో నెక్స్ట్ సెకండ్ మోడల్ ఈస్ గివెన్ ఈక్వేషన్ ఈజ్ ఇన్ ది ఫార్మ్ ఆఫ్ ఎఫ్ ఆఫ్ జెడ్ కామా పి కామా క్యూ ఈక్వల్ టు జీరో సో ఈ ఫామ్లో ఉన్నప్పుడు మనం ఎలా సాల్వ్ చేసుకుంటాము అంటే ఇప్పుడు మనం దీంట్లో జెడ్ కూడా ఇన్వాల్వ్ అయి ఉంటుంది
సో ఇప్పుడు ప్రాబ్లమ్ సాల్వ్ జెడ్ పీక్యూ ఈక్వల్ టు పీ ప్లస్ క్యూ అన్నారు. ఇది మనకు చూడంగానే అర్థమవుతుంది, అంటే మనకి ఇచ్చిన ఈక్వేషన్లో జెడ్ పీక్యూ ఉంది కాబట్టి మనం సెకండ్ మెథడ్ ద్వారా మనం సాల్వ్ చేసుకోవాలి. సో ఈ ఫామ్లో ఉన్నప్పుడు ఎలా సాల్వ్ చేస్తాము అంటే, ఫస్ట్ అజ్యూమ్ దాట్ క్యూ ఈక్వల్ టు ఏపీ, క్యూని ఈక్వల్ టు ఏపీ అనుకుందాం. అప్పుడు మనము క్యూ ఉన్న ప్లేస్ అంతా ఏపీ సబ్స్టిట్యూట్ చేస్తే జెడ్పీ ఏపీ ఈక్వల్ టు పీ ప్లస్ ఏపీ. దీన్ని సాల్వ్ చేస్తే పీ ఈక్వల్ టు వన్ ప్లస్ ఏ బై ఏజెడ్. ఓకే, సో డిజెడ్ ఈక్వల్ టు ఎంత, ఆల్రెడీ మనకి పీడిఎక్స్ ప్లస్ క్యూడిబై. ఓకే, ఎందుకని జెడ్ ఈక్వల్ టు పీఎక్స్ ప్లస్ క్యూవై అనుకుంటాం కదా, దాని డిఫరెన్షియేషన్ చేసినప్పుడు డిజెడ్ ఈక్వల్ టు పీడిఎక్స్ ప్లస్ క్యూడిబై. సో దట్ ఈస్ పీడిఎక్స్ ప్లస్ క్యూ ప్లస్లో మనం ఏపీ డివై అనుకుంటే డిజెడ్ ఈక్వల్ టు పీ ఇంటూ డిఎక్స్ ప్లస్ ఏ డివై. సో డిజెడ్ ఈక్వల్ టు వన్ ప్లస్ ఏ, పీ అంటే ఏమన్నాము వన్ ప్లస్ ఏ బై ఏజెడ్ ఇంటూ డిఎక్స్ ప్లస్ ఏ డివై. సో డిజెడ్ ఈక్వల్ టు వన్ ప్లస్ ఏ బై ఏజెడ్ ఇంటూ డిఎక్స్ ప్లస్ ఏ డివై అన్నాం. సపరేట్ ది వేరియబుల్స్, సో డిజెడ్ ఇంటూ ఏజెడ్ ఈక్వల్ టు వన్ ప్లస్ ఏ ఇంటూ డిఎక్స్ ప్లస్ ఏ డివై. ఇప్పుడు ఇంటిగ్రేట్ చేసుకుంటే జెడ్కి జెడ్ డిజెడ్ అంటే జెడ్ స్క్వేర్ బై టూ, వన్ ప్లస్ ఏ ఈజ్ ఏ కాన్స్టెంట్, డిఎక్స్కి ఇంటిగ్రేషన్ ఎక్స్, డివైకి వై. సో ఏ జెడ్ స్క్వేర్ బై టూ ఈక్వల్ టు వన్ ప్లస్ ఏ ఇంటూ ఎక్స్ ప్లస్ ఏ వై ప్లస్ బి. సో ఇక్కడ మనకి పీ క్యూలు అనేవి ఎలిమినేట్ అయినాయి. సో దిస్ ఈస్ ద రిక్వైర్డ్ కంప్లీట్ సొల్యూషన్. నెక్స్ట్ ప్రాబ్లమ్ ఈజ్ సాల్వ్ పీ స్క్వేర్ జెడ్ స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ ఈక్వల్ టు పీ స్క్వేర్ క్యూ. సో ఇప్పుడు ఇది కూడా మనకి ప్రాబ్లంలో పీ క్యూ జెడ్ ఫామ్లో ఉంది కాబట్టి మనము సెకండ్ మెథడ్ ద్వారా దీన్ని మనం సాల్వ్ చేయాలి. సో ఇలా ఉన్నప్పుడు ఏం చెప్పాము, ఫస్ట్ నౌ అజ్యూమ్ దట్ క్యూ ఈక్వల్ టు ఏపీ, క్యూ ఉన్న ప్లేస్ అంతా మనము ఏపీ రాసుకుంటాము. అప్పుడు పీ స్క్వేర్ జెడ్ స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ అంటే ఏ స్క్వేర్ పీ స్క్వేర్ ఈక్వల్ టు పీ స్క్వేర్ ఇంటూ క్యూ ప్లస్ ఏపీ రాస్తున్నాం. సో ఆఫ్టర్ క్యాన్సిలేషన్ పీ ఈక్వల్ టు జెడ్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ బై ఏ. సో డిజెడ్ డిజెడ్ ఈక్వల్ టు అప్పుడు దాన్ని ఇంటిగ్రేట్ చేసుకున్నాం అనుకోండి జెడ్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ బై ఏ. సో p ఈక్వల్ టు జెడ్ స్క్వేర్ ప్లస్ ఏ స్క్వేర్ బై ఏ. దెన్ డిజెడ్ ఈక్వల్ టు ఆల్రెడీ ఇక్కడ మనం డిజెడ్ అవుతుంది. సో దిస్ ఈస్ వన్ బై ఏ ఇంటూ టాన్ ఇన్వర్స్ జెడ్ బై ఏ. ఆల్రెడీ ఇక్కడ ఏ ఉంది కాబట్టి ఏ వన్ బై ఏ క్యాన్సిల్. సో దెన్ ఫైనల్లీ టాన్ ఇన్వర్స్ జెడ్ బై ఏ ఈక్వల్ టు ఎక్స్ ప్లస్ ఏ వై ప్లస్ సమ్ కాన్స్టెంట్. సో కంప్లీట్ సొల్యూషన్ ఈస్ జెడ్ ఈక్వల్ టు ఏ టాన్ ఎక్స్ ప్లస్ ఏ వై ప్లస్ బి. ఓకే, నెక్స్ట్ వన్ ఈజ్ సాల్వ్ పీ స్క్వేర్ ఎక్స్ స్క్వేర్ ఈక్వల్ టు జెడ్ ఇంటూ జెడ్ మైనస్ క్యూవై. సో ఇక్కడ ఆల్రెడీ మనకి ఈ ప్రాబ్లం వచ్చేసి పీ క్యూ వై అండ్ జెడ్లో ఉంది కాబట్టి ఇది సమ్ ఆఫ్ ది డిఫరెంట్ మోడల్. ఓకే, సో దీన్ని ఫస్ట్ ఏం చేస్తాము, ఎఫ్ ఆఫ్ టు రిడ్యూస్ దిస్ ఈక్వేషన్, దీనికోసం గాను క్యాపిటల్ ఎక్స్ ఈక్వల్ టు లాగ్ ఎక్స్, క్యాపిటల్ వై ఈక్వల్ టు లాగ్ వై అనుకుందాం. ఓకే, అప్పుడు డో జెడ్ బై డో ఎక్స్, సో దిస్ ఈస్ ద ఫార్ములా, డో జెడ్ బై డో ఎక్స్ ఈక్వల్ టు డో జెడ్ బై డో క్యాపిటల్ ఎక్స్ ఇంటూ డో క్యాపిటల్ ఎక్స్ బై డో ఎక్స్ ప్లస్ డో జెడ్ బై డో వై ఇంటూ డో వై బై డో ఎక్స్. సో ఇప్పుడు వీటిని మనము ఆల్రెడీ
dx d cap x equal to dx by x, d cap y equal to dx by y. ఇది ఎలా వచ్చాయి? క్యాపిటల్ x అంటే log x అనుకున్నాం. దీని మనం x టు z డిఫరెన్షియేషన్ చేస్తే ఎంత? d క్యాపిటల్ x equal to log x కి 1 by x into dx. సో అప్పుడు d క్యాపిటల్ x equal to dx by x. అదే విధంగా క్యాపిటల్ y equal to log y అనుకున్నాం. సో అప్పుడు దీని డిఫరెన్షియేషన్ చేసినప్పుడు dy equal to 1 by y dy. That is dy by y. వీటిని ఇప్పుడు మనము ఇచ్చిన ఈక్వేషన్ లో సబ్స్టిట్యూట్ చేస్తే x స్క్వేర్ p స్క్వేర్ మీన్స్ dou z by dou x అండ్ x స్క్వేర్ అంటే దీన్ని మనము p స్క్వేర్ x స్క్వేర్ ప్లస్ లో x dou z by dou x హోల్ స్క్వేర్ ఈక్వల్ టు z ఇంటూ z మైనస్ q q అంటే dou z by dou y ఇంటూ y రాసుకున్నాం. సో ఆల్రెడీ x dou z by dou x అంటే ఏమవుతుంది? x dou z by dou x ఆల్రెడీ ఇక్కడ మనము dou z by dou x వాల్యూ కనుక్కున్నాం. dou z by dou x వాల్యూ కనుక్కుంటే దట్ ఈస్ x dou z by dou small x అవుతుంది. అంటే ఈ ప్లేస్ లో మనము dou z by dou x రాసుకుంటాము. నెక్స్ట్ అదే విధంగా y dou z by dou y ప్లేస్ లో ఇక్కడ చూడండి, ఇక్కడ ఆల్రెడీ మనం మెన్షన్ చేస్తున్నాము స్మాల్ x dou z by dou small x equal to dou z by dou capital x అండ్ y dou z by dou y equal to dou z by dou capital y. సో వీటిని మనం ఇక్కడ సబ్స్టిట్యూట్ చేస్తే దిస్ ఈస్ dou z by dou x హోల్ స్క్వేర్ అండ్ z into z minus dou z by dou y. సో ఇప్పుడు దీన్ని సాల్వ్ చేయడం కోసం p dou z by dou x వచ్చేసి క్యాపిటల్ p అనుకుంటాము, dou z by dou y ఈక్వల్ టు క్యాపిటల్ q అనుకుంటాం. అప్పుడు ఈక్వేషన్ ఎలా చేంజ్ అవుతుంది? p స్క్వేర్ ఈక్వల్ టు z ఇంటూ z మైనస్ క్యాపిటల్ q, విచ్ ఈస్ అప్పుడు మనకి ఈక్వేషన్ దేంట్లోకి చేంజ్ అయింది? ఓన్లీ p q z లోకి చేంజ్ అయింది. సో p q z లోకి చేంజ్ అయినప్పుడు మనం ఆల్రెడీ ఏం చెప్పాము? q ఈక్వల్ టు ap. ప్రీవియస్ ప్రాబ్లం చేసినట్టు z p q లో మాత్రమే ఉంటే q ఈక్వల్ టు ap తీసుకొని సాల్వ్ చేస్తాం. అయితే ఇక్కడ మనకి p q వచ్చేసి ఏమవుతాయి? క్యాపిటల్ p క్యాపిటల్ q లో ఉన్నాయి కాబట్టి క్యాపిటల్ q ఈక్వల్ టు a ఇంటూ క్యాపిటల్ p అనుకుంటాం. అప్పుడు ఈక్వేషన్ ఎలా చేంజ్ అవుతుంది? p స్క్వేర్ ఈక్వల్ టు z స్క్వేర్ మైనస్ z క్యూబ్, దట్ ఈక్వల్ టు z స్క్వేర్ మైనస్ z ap. సో ఇప్పుడు దీని నుంచి మనము p వాల్యూ కనుక్కుందాం. p వాల్యూ కనుక్కునేటప్పుడు మైనస్ b ప్లస్ ఆర్ మైనస్ వేసుకుంటాం. అయితే ఇక్కడ మనకి z ఇంటూ ఈ మొత్తం వాల్యూ k అనుకుంటాం. దట్ మీన్స్ k ఈక్వల్ టు ఏమవుతుంది? ఇక్కడ మనం z కామన్ తీసాం, z కామన్ తీసినప్పుడు z ఇంటూ ఏమవుతుంది? మైనస్ a ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ 4 బై 2. సో p ఈక్వల్ టు z ఇంటూ k. సో dz ఈక్వల్ టు ఆల్రెడీ మనకి ఇక్కడ p కానీ q కానీ z కానీ అన్ని క్యాపిటల్ లెటర్స్లో ఉన్నాయి. సో అప్పుడు dz ఈక్వల్ ఏమవుతుంది? p ఇంటూ dx ప్లస్ q ఇంటూ dy. q ప్లస్ ఏమనుకున్నాము? ap అనుకున్నాం కాబట్టి ap సబ్స్టిట్యూట్ చేస్తే dz ఈక్వల్ టు p ఇంటూ dx ప్లస్ a ఇంటూ dy. సో p ఈస్ ఆల్రెడీ మనం z ఇంటూ k అనుకున్నాము, z ఇంటూ k మల్టిపుల్ ఆఫ్ dx ప్లస్ a dy. మళ్ళీ ఇప్పుడు క్యాపిటల్ x అంటే ఆల్రెడీ మనం స్టార్టింగ్ లో ఏమన్నాము? క్యాపిటల్ x ఈక్వల్ టు లాగ్ x, క్యాపిటల్ y ఈక్వల్ టు లాగ్ y. ఆ వాల్యూస్ మనం దీంట్లో సబ్స్టిట్యూట్ చేసుకుంటే ఫైనల్ గా ఇంటిగ్రేటింగ్ విత్ రెస్పెక్ట్ టు z అండ్ విత్ రెస్పెక్ట్ టు x అండ్ y, 1 బై k దిస్ ఈస్ లాగ్ z, దిస్ ఈస్ లాగ్ x అండ్ లాగ్ y. సో దట్ ఈక్వల్ టు z పవర్ 1 బై k. బోత్ సైడ్స్ లాగ్ క్యాన్సిల్ చేసుకుంటే z పవర్ 1 బై k ఈక్వల్ టు x ఇంటూ y పవర్ a ఇంటూ b. సో దిస్ ఈస్ ద రిక్వైర్డ్ కంప్లీట్ సొల్యూషన్ ఆఫ్ ది గివెన్ ప్రాబ్లమ్.